हाई फ्रेंड्स वेलकम टू द चाणक्य स्टॉक ट्रेडर्स मन वीडियो लो सो मन की स्टॉक मार्केट्स पतनमई कदा मरी बोटम अवकाश उ सो दगर बोटम ना व्यूटने चुप्तान अट्ला मारचि फा रीटेस्टा लेदा आ विषयल वीडियो डिस्कस अट्ला टाटा मोटर्स संबंधी अटे जाग्वर लैंड रोवर की संबंधी सेल्स इंपॉर्टेंट अपडेट उ सो दादी मन चूदा निफ्टी चार्ट द्वारा इवाम जी बुल बेर फाइट अने इंट्रेस्टिंग जी कदा सो मन बैंकर्स मूवेंट्स अर्थम चुस्काली सो आ विषय क्लियर चार्ट द्वारा एक्सप्लेन चूँ फ्रेंड्स मुझे टाटा मोटर्स संबंधी सो जेएलआर अन्ट जाग्वर लैंड रोवर की संबंधी सेल्स अने अपाई सो दाख संबंधी अपडेट उ सो चूँ प्रीवियस ईयर अटे आगस्ट 2019 तो कंपेर से सो मन की सो यूनिट्स कदा सो ओवराल मन की जाग्रत चूँ सो जाग्वर संबंधी 1% अपवटों अलगे लैंड रोवर संबंधी 21.8% अपवटों सो ओवराल मन की जाग्वर का लैंड रोवर की संबंधी 13.8% मन की अपने मंची विषय टाटा मोटर्स संबंधी गुड न्यूज़ अच्छे एट्लांटि न्यूस चूसको इप्ड मार्केट मैं एंटर अव कदा सो ऑलरेडी मैं टाटा मोटर्स प्रॉफिट बुक कदा वाल गाइडलाइंस अभी बहुत ओके सो मन की मंथ करेक्शन वस्तुई एंत तक एंत डिप्लो दी को अंत मैं सो वेट उन्मा अपडेट अनें चूँ फ्रेंड्स सारी सो निफ्टी एम जो चुदा सो मन स्टाक मार्केट सो बल्लुकम पबजी आड़ी कदा सो अला मन की डाउनफॉल वच्चिंदी सो वोलटिलिटी कूडा उंदी कदा सो दानी क्लियर गा एक्सप्लेन चेस्तानु एर्ली मॉर्निंग वीडियो चेसिनप्पुडु वीडियोलो मनं डिस्कस चेसुकुन्नामु एमनी अनंटे सो मन की यूएस मार्केट्स डाउन अलागे ग्लोबल क्यूस बागोलेदु एर्ली मॉर्निंग एशियन मार्केट्स डाउन एसजीएक्स निफ्टी कूडा मन की डाउन चूपिस्तुंदी अबवियस गा मार्केट अनेदी डाउन लो ओपन अवुतुंदी मनं गत वीडियोस लो चाला सार्लु डिस्कस चेसुकुन्नाम एमनी अनंटे सो स्टॉक मार्केट एपड़ना सर बैड न्यूस अना सर गुड न्यूस अना डिस्काउंट 9:15 की ओपन अवतुदी सो मोस्ट आफ् दि टाइम्स अंदवे ओपन अर्वा इंका पड़पतनी अकोनी सेल आफ् कष्टार नैन एर्ली मार्निंग वीडियो अला मन सो गत चला वीडियो नपड़ने जरिए सो गुड न्यूस ओपन अवगाने इमीडियट मन बै चेयदी चपेटा अलगे बैड न्यूस इमीडियट सेल चयकू एन अला जरूरतनसारी मरकसारी एक्सप्लेन जाग्रत चूँ చూడండి సో నిన్న మార్కెట్ క్లోజింగ్ ఇక్కడ సో అంటే మనకి బ్యాడ్ న్యూస్ ఉంది గ్లోబల్ క్యూస్ నెగటివ్ నడుస్తున్నాయి మన నిఫ్టీ సింగపూర్ లో ట్రేడ్ అవుతుంది కాబట్టి అది సో అది ఎక్కడ ట్రేడ్ అవుతుందో అక్కడ ఓపెన్ అవుతుంది మనందరికీ తెలిసిన విషయమే కదా సో అబియస్ ఏంటంటే 100 టు 150 పాయింట్స్ డిస్కౌంట్ లో ఓపెన్ అవుతుందని మనం ముందే గెస్ చేసాం సో అనుకున్నట్లే ఏంటంటే డౌన్ లో ఓపెన్ అయ్యింది సో కానీ నేను చెప్పాను ఏమని అంటే మనం డౌన్ లో ఓపెన్ అవగానే ఇమిడియట్గా షార్ట్ సెల్ చేయకూడదు ఎందుకంటే అందరూ సెల్ సైడ్ ఉన్నప్పుడు సో ఆబియస్ గా ఏంటంటే బయర్ బెనిఫిట్ అవుతారు ఎందుకంటే బ్యాడ్ అని అందరికీ తెలుసు కదా అందువల్ల ఏంటంటే సో హైలో అంటే నిన్నటి క్లోజింగ్ ప్రైస్ లో సెల్ ఆఫ్ చేయడానికి సిద్ధంగా ఉంటారు కానీ బ్యాంకర్స్ మార్కెట్ అనేది నిన్న క్లోజింగ్ దగ్గర ఓపెన్ అవ్వట్లేదు సో నిన్న క్లోజింగ్ దగ్గర మార్కెట్ ఓపెన్ అయితే మనం సెల్ చేస్తే ఓకే బ్యాడ్ న్యూస్ ఉన్నప్పుడు ఇంత బ్యాడ్ న్యూస్ ఉన్నప్పుడు కానీ అలా లేదు కదా సో అంటే నిన్న క్లోజింగ్ దగ్గర నుంచి సెల్ ఆర్డర్స్ రెడీగా ఉన్నాయి అన్నమాట సో కానీ మరి బై చేయాలి కదా सो मन सेल एवरो बै चेयरि सो बैड न्यूस एवरना यानी बै चेदा तक कड़ता अंदवे सो डन वाले अटे वाले एरिया तक कड़को आ ए मार्केट ओपन अभी सो प्री मार्केट एमेंटे सेल आर्डर्स बै आर्डर्स एक्वो आ ए मार्केट ओपन अभी अटे सो डन ओपन अवतनी डेफिनेटे बयर एक्वे ओपन अन्ट आ तरह सेलर डामेटेस्ट कषम सो अला गेस्टमने कषम सारी जो का मनमे ओपन अवगाने हाफ एन अवर टाइम इव्वाली सो चूसर कदा ओपन अर्वा रिवर्स पैके सो नैन मार्निंग वीडियो चपाँ सो 11,470 मन शार्ट सेल चयुनी నేను సిస్టమ్ ముందు లేకపోవడం వల్ల వాయిస్ అప్డేట్ చేశాను 11,470 స్పాట్ చూసి సెల్ ఆఫ్ చేయండి అని అదే కానీ సిస్టమ్ ముందు చూస్తుంటే కనుక ఒక 10 పాయింట్స్ 15 పాయింట్స్ అటో ఇటో మనం షార్ట్ సెల్ చేసి గెయిన్ అవ్వగలిగేవాళ్ళం కానీ నేను నా వాయిస్ మెసేజ్ టెలిగ్రామ్లో ఇచ్చినప్పుడు మీకు బై చేద్దామని అనిపించి ఉంటుంది కావాలంటే చూసుకోండి అలాగే ఎర్లీ మార్నింగ్ మార్కెట్ ఓపెన్ అవ్వగానే ఎక్కువ మందికి సెల్ చేద్దాం అనిపిస్తుంది సో కానీ అలా జరగదు సో మనకి ఈ ఏరియాలో సెల్ చేసి ఈ ఏరియాలో
బై చేద్దాం అనుకుంటున్నారు వాళ్ళు. సో కాబట్టి ఈ ఏరియాలో సెల్ చేయడం ఎర్లీ మార్నింగ్ కుదరదు కాబట్టి సో డౌన్లో బై చేసి పైకి వెళ్ళినాక సెల్ కొడతారు అట్లా. సో సెల్ చేసి బై చేయడం కన్నా బై చేసి సెల్ చేయడం బెస్ట్ అని చెప్పి వాళ్ళు అనుకుంటారు. ఓవరాల్గా ఆర్డర్స్ అయితే కనుక అవన్నీ సెల్ ఆర్డర్సే. సో ఆర్డర్స్ అండ్ సెల్ ఆర్డర్స్ చాలా మిగిలిపోయి అక్కడ క్లియర్గా కొట్టొచ్చినట్టుగా అనిపిస్తున్నాయి. మరి ఫర్దర్గా మార్కెట్ ఎటువైపు వెళ్తుంది అని అంటే డౌనే. అంటే మండే మార్కెట్ గురించి, నెక్స్ట్ వీక్ మార్కెట్ గురించి సో నేను అప్డేట్ అనేది ఇస్తాను. సో ఇది ఆరంభం మాత్రమే. సో చాలామంది ఇన్వెస్ట్ చేయొచ్చు అని అడుగుతున్నారు. సో అంత తొందరపడతారు ఏంటి? సో నేనేమంటానంటే సో మనకి మినిమం 20% అని చెప్పి లాస్ట్ నేను థర్స్డే వీడియోలో చెప్పాను. 20% కరెక్షన్ అని చెప్పి నేను ఎక్స్పెక్ట్ చేస్తున్నాను అని చెప్పి. సో కాబట్టి ఎప్పుడు ఇన్వెస్ట్ చేయాలి, సో మనకి నిఫ్టీ ఎక్కడ దాకా వెళ్ళే అవకాశాలు ఉన్నాయి, ఆ విషయాలు చెప్తాను. కానీ మార్చి లాగే భయంకరంగా ట్రావెల్ చేసే అవకాశాలు ఉన్నాయి అన్నమాట. సో సడన్గా పైకి రావటం, సడన్గా కిందకి వెళ్ళటం, ఓవరాల్గా అయితే కనుక ట్రెండ్ డౌన్ ట్రెండే. సో ఈ విషయం మనం కంప్లీట్ ర్యాలీ ఎండ్లోనే నేను చెప్పేశాను. లాస్ట్ థర్స్డే వీడియో చూడండి, లాస్ట్ సండే వీడియోలో చూడండి. సో లాస్ట్ 5 వీడియోస్లో నేను ఆల్రెడీ చెప్పేశాను అనమాట. సో నా వ్యూ అనేది సేమ్. అయితే షార్ట్ సెల్లింగ్ ఎక్కడ చేయొచ్చు, ఆ విషయాలు, ఇన్వెస్ట్మెంట్కి మనకి ఏ లెవెల్స్ ఆపర్చునిటీ ఇస్తాయి, ఆ విషయాల గురించి మనం సండే వీడియోలో క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తాను. సో సబ్స్క్రైబ్ చేయండి, అలాగే బెల్ ఐకాన్ క్లిక్ చేయండి. కొత్తగా వచ్చిన వాళ్ళు ఎవరైనా ఉంటే కనుక సో ఈ పని చేయండి. సో మీకు ఈ విషయాలు అనేవి అంత సామాన్యంగా అర్థమయ్యే విషయాలు కాదనమాట. సో కానీ చాలా సింపుల్ లాజిక్కే ఉంటుంది. సో స్టూడెంట్స్ ఒకసారి ఏదైతేనేమి మన చాణిక్య స్టాక్ ట్రేడర్స్కి సబ్స్క్రైబ్ చేసి మన వ్యూస్ మన వీడియోస్ కంటిన్యూగా చూసేవాళ్ళు అయితే కనుక సో మనకి ఈ ఎఫెక్ట్ అయితే లేదు. సో బల్లుకం చరణ అయితే మనం పడలేదు కదా. సో సేఫ్గా తప్పించుకున్నాం కదా. సో బుల్ డామినేట్ చేస్తున్నప్పుడు పీక్ డేలోనే తీసాం, కరెక్ట్గా పీక్ డేలోనే మనం తీసాము. హ్యాపీయే కదా ఓవరాల్గా మన ఫ్యామిలీ అనేది, చాణిక్య స్టాక్ ట్రేడర్స్ అనే ఫ్యామిలీ సేఫ్. సో ఇప్పుడు ఏమని చెప్తున్నానంటే కొత్తగా ఎవరైనా మనకి సబ్స్క్రైబ్ చేస్తే కనుక ఇక్కడ ఫ్రీ టెలిగ్రామ్ లింక్ ఉంది, సో జాయిన్ అవ్వచ్చు. అట్లాగే ఇక్కడున్న మనకి అబ్స్ట్రాక్ట్స్ కానీ లేకపోతే జరోదా కానీ లేకపోతే ఏంజల్ కానీ ఏ అకౌంట్ ద్వారా మన లింక్స్ ద్వారా అకౌంట్ క్రియేట్ చేసి ఇక్కడ ఉన్న నెంబర్కి వాట్సాప్ చేయండి. సో 1-2 డేస్లో మిమ్మల్ని యాడ్ చేయడం అనేది జరుగుతుంది. మనకి సాటర్డే సండే అనేవి లైవ్ వెబినార్స్ ఉంటాయి. సో మార్కెట్లో మనం ఎలాంటి జాగ్రత్తలు తీసుకోవాలి, సో ఎలా ముందుకు వెళ్ళాలి, ఏ స్టాక్స్ అవి మనం చూసుకుంటూనే వెళ్దాం. సో మళ్ళీ మనకేంటంటే హ్యూజ్ ఫాల్స్ వచ్చినప్పుడు ఫాల్స్లో మనం కొంటాం, మీ అందరికీ తెలిసిన విషయమే కదా. సో అందువల్ల ఏంటంటే ఒకసారి ఏమేం చేద్దాం అనేది మనం అంతా డిస్కస్ చేసుకుందాం శనివారం ఆదివారం. సో ఒకసారి మీరు ఏం చేస్తారంటే కామెంట్ చేయండి, ఎన్ని రోజుల నుంచి మన ఛానల్ చూస్తున్నారు, అట్లాగే ఈసారి ఇన్వెస్ట్మెంట్కి సిద్ధంగా ఉన్నారా లేదా, ఎంతమంది ఉన్నారు, ఈ ఒక్క విషయం కామెంట్ చేయండి చాలు. సో ఎన్ని మంత్స్ నుంచి మన ఛానల్ చూస్తున్నారు, అట్లాగే ఈసారి ఇన్వెస్ట్మెంట్కి సిద్ధమేనా, ఆ విషయాల గురించి జస్ట్ కామెంట్ చేయండి. సో అది ఫ్రెండ్స్ ఈరోజు వీడియో. మరిన్ని ఇంట్రెస్టింగ్ న్యూస్తో సండే వీడియోలో, సో నెక్స్ట్ వీక్ అనాలిసిస్తో సో మంచి వీడియో చేసుకుందాం. అట్లాగే రేపు కూడా ఏదైనా ఒక మంచి వీడియో చేస్తాను. మీకు ఏదైనా టాపిక్ మీద ఇంట్రెస్ట్ ఉంటే కనుక కామెంట్ చేయండి. సో మీ ఇంట్రెస్ట్ని బట్టి ప్లాన్ చేయడం అనేది జరుగుతుందన్నమాట. సో బై ఫ్రెండ్స్, మరో వీడియోలో మరోసారి కలుద్దాం.